އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބްގެ މިއަދުވެސް ތިކުދިންނަށް އާ ވާހަކަޔަކާއެކީގަ މި އެޕިސޯޑްގަ މި ބައްދަލުކޮށްލީ. މިއަދު މި ގެނެސްދެނީ އިބްރާހީމް ޢަލައިހިއްސަލާމާ ގުޅޭގޮތުން މީގެ ކުރިންވެސް ގެނެސްދީފަ ހުންނާނެ ވާހަކަތައް. އެކަމަކު މިއަދު މި ގެންނަނީ ހަމަ އޭގެ ވާހަކައެއް އިނގޭ. މީގަ މި ވާގޮތަކީ ތިކުދިން މުޙައްމަދު ރަސޫލާ ބަލަންތަ؟ މުޙައްމަދު ރަސޫލާގެ ފެންނާނެ ތިކުދިންނަށް ފަށާއިރުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އެޕިސޯޑްގެ ފުރަތަމަ ބައި ދޯ. އެ ބައިގަ މި އެކަލޭފާނު މި އަލިފާންގަނޑަކަށް އެއްލާލާ ތަން ދޯ. އެއީ ހަމަ މި ވާހަކައިގަ ވެސް މި ފެންނަނީ އެގޮތަށް އަލިފާންގަނޑަކަށް އެއްލާލާ ތަން. އެ ޤައުމުގެ މީހުން އެކަ ބުދުތައް ތަޅާލީމަ އެހެންވެގެން އެމީހުން ރުޅިގަދަވެގެން މި އަލިފާންގަނޑަށް އެއްލާލަނީ. ދެން އެކަމަކުވެސް މާތް ﷲ އެ އަލިފާނަކީ އެކަލޭފާނު ފިނި އެއްޗެއް ކަމުގަ ލެއްވީ. އެހެންނު؟ އެހެންވީމަ މި ވަރަށް ރީތިކޮށް މި ފޮތުގަ ވެސް ކުރަހާދީފަ މި ހުންނަނީ އަލިފާން ވެސް ހަމަ ވަރަށް ރީތި ފޮޓޯތަކަކާ އެކީގަ އިނގޭ. ދެން މި ފޮތުން ވެސް މި ވާހަކައިން މި އެނގިގެންދަނީ މާތް ﷲ އަށް ފުރިހަމަޔަށް އީމާން ވާ ނޫނީ އެ ފެއިތް ގެންގުޅޭ މީހަކަށް ދެރަގޮތެއް ނުވާނެކަން. ހަމަ އެކަލާނގެއަށް ފުރިހަމައަށް އީމާން ވެއްޖެއްޔާ އެމީހަކާ ދޭތެރޭގަ ކަންކަން ވެގެންދާނީ ރަނގަޅަށްކަން. ދެން ދެވަނަ ވާހަކައެއްގެ ގޮތުގަ މިއޮތީ ހަމަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކައެއް. މި ވާހަކައިގަ މި ވާގޮތަކީ އެކަލޭފާނުގެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް މި ޤުރުބާން ކުރައްވަން އެކަލޭފާނަށް މި އަންގަވަނީ ދޯ. އެހާ ހިސާބުން އެކަލޭފާނު ދެން ދިމާވާ ކަންކަން. ތިކުދިން މުޙައްމަދު ރަސޫލާ ބަލާކަމުގަ ވާނަމަ އަނެއްކާވެސް ފެންނާނެ އިބިލީސް އުޅޭނުން އޭގަ ދޯ. އެ އިބިލީސް ދިމާޔަށް ހިލަ އުކާތަން މީގެން އެގޮތަށް މި ހުންނަނީ ކުރަހާލާފަ އިނގޭ، އެގޮތަށް ފެންނަ ގޮތަށް. ދެން އެ އިބިލީސް މި އެކަ މާތް ﷲ ގެ އެ އެންގެވުމަށް މި ނުކިޔަމަންތެރިވާން އިބިލީސް ބޮޑަށް މީގަ މި ބާރު އަޅަނީ. އޭގެ ބަދަލުގަ މި އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ އިބިލީސް ފޮނުވާލަން ވެގެން އިބިލީސް ދިމާޔަށް މި ހިލަތަކެއް އުއްކެވިތަން މި ފެނިގެން ދަނީ އިނގޭ މި ފޮތުން ވެސް. އެހެންވީމަ މި ބައިގަ ވެސް މި ވާގޮތަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭފާނުގެ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރައްވަން ހަމަ ތައްޔާރުވެ ވަޑައިގެންނެވިތަނާ މާތް ﷲ އެންގެވީ އެއީ އެގޮތަށް އެކަން ނުކުރެއްވުމަށް. އެހެންވީމަ އެކަލޭފާނު ފުރިހަމަޔަށް މި އީމާން ވެފަވާ މީހެއްވީމަ، ނޫނީ ފުރިހަމަޔަށް އީމާންތެރިކަން ހުންނަ މީހެއް ކަމުގަ ވާނަމަ، އެމީހަކާ ދޭތެރޭގަ ދެރަކަމެއް ނުވާނެކަން، ކޮންމެ ކަމެއް ވެސް ވާނީ މި ރަނގަޅަކަށް ކަން އެގޮތަށް ގަބޫލު ކުރާނެ ދޯ. ތިކުދިން ވެސް ހަމަ ތިކުދިންނާ ދޭތެރޭގަ ދެރަކޮށް ނުވާނެކަން އަބަދުވެސް ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ މާތް ﷲ އެންގެވި އެންގެވުމެއް އެގޮތަކަށް އަމަލު ކުރަން ޖެހެންޏާ، ފުރިހަމައަށް އީމާންތެރިކަމާއެކީގަ އެކަލާނގެއަށް ހަމަ އީމާންތެރިކަން މި ވަރަށް ވަރުގަދަ ވާން ޖެހޭނެ. އެގޮތަށް ހަމަ ވަރަށް ބޮޑަށް މި ޔަގީންކަން އޮންނަން ޖެހޭނެ ތިމަންނަ މިކަން މި ކުރަނީ މާތް ﷲ އަށްޓަކާކަން. އެހެންވީމަ އެކަލާނގެ އެއްވެސް މީހަކަށް ދެރަގޮތެއް މި އެއްވެސް އަޅަކަށް ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެކަން ދޯ. އެހެންވީމަ އެގޮތަށް މި ވާހަކައިން ވެސް އެނގިގެން މިދަނީ ހުރިހާ އެންމެން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ އަހަރުމެން ހުރިހާ އެންމެން ވެސް އަހަރުމެންނާ ދޭތެރޭގަ ބައެއްފަހަރު ދެރަކޮށް ކަންކަން ދިމާވިޔަސް، އެކަމެއް އެ ވަނީ ކޮންމެސް ހެޔޮ ކަމެއް އޭގެ ފަހަތުގަ އޮތީ. މިސާލަކަށް ތިކުދިން ބޭނުންވެދާނެ ވަރަށް ރީތި ޓޯއީއެއް ގަންނަން. އެކަމަކު މަންމަމެން ގަނެ ނުދިނީ. ނުދިނީމަ ރުޅިގަދަވެގެން ހުރުމުގެ ބަދަލުގަ ޝުކުރުވެރި ވާން ޖެހޭނެ. އޭގެ ފަހުން ފަހަރެއްގަ ތިކުދިން އެއަށްވުރެ މާ ރީތި މާ ބޮޑު ޓޯއީސްތަކެއް ވެސް ލިބިގެން ދާނެ ދޯ. އެހެންވީމަ އެގޮތަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ޖެހޭނެ އިނގޭ. ކޮންމެ ކަމެއްގެ ފަހަތުގަވެސް ހެޔޮ ކަމެއް އޮންނާނެކަން އެގޮތަށް ބަލާލަން ޖެހޭނެ، ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ވާހަކަ ވެސް ޤައުމީ ކުތުބުޚާނާއިން ތިކުދިންނަށް ލިބޭނެ. މި ފުރުސަތުގަ ވެސް ޤައުމީ ކުތުބުޚާނާއަށް ޝުކުރު އަދާކުރަމުން މިއަދުގެ ވާހަކަ ވެސް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.